아니, 선생님도 물 붙이셨어. 아이고, 조심하세요, 조심하세요. 안 될 것 같은데 결대로 해야 되지 않나? 어르신, 아버님. 안녕하세요. 장작을 펴고. 우와. 잘 오셨어. 내가 이 고민을 못 하겠어요. 아유. 야, 내가 이거. 지효 씨 자신 있어요? 야, 이거. 도끼 좀 해본 적 있어요? 위험을 아이고. 이거 치가. 쉽네. 이거 치가. 아유, 쉽네, 이거. 뭐야, 한 번에 됐어요? 야. 아니, 선생님도 물 그래, 그래. 붙이셨어. 아이고, 조심하세요, 조심하세요. 안 될 것 같은데 결대로 해야 되지 않나? 갑니다. 저기 이렇게 해놓고 나서 못 하시면은. 저 폼이 안 나오는데, 폼이 안 나오는데. 잘 되죠? 어머나, 어머나, 어머나. 야, 상당히. 아이고. 좋네, 좋네요. 고마워. 아니, 어떻게 이 타이밍에 저희가 와가지고.